안녕하세요. 꽃대신다 이화정입니다. 여러분 반갑습니다. 선생님 요새 좀 어떻게 지내세요? 나 요즘 열심히 살고 있지. 나라가 경제가 힘드니까. 나라가 힘들어서? 네, 열심히 살고 있지. 뭐 산당이고 일이 있으면 일하고 그렇지 않으면 뭐 우리 무당들이 뭐 할 게 있겠어. 뭐 신당에서 손님들 오면 상담 잘해주려고 하는 거와 또 한 가지 뭐 이제 지치고 힘들 때는 보집 메고 산으로 가고 또 그러다가 재수 보면 일 들어오면 일해주고 이게 무당의 세 가지의 근본이지 뭐. 근데 이게 남을 위해 빌고 산다는 게 쉽지 않은 일이잖아요. 아 그럼요. 욕도 아까쯤에 또 손님 이거 촬영하기 전에 오전에 손님이 왔는데 그 손님도 참 뭐 이런저런 얘기 나고 많이 담소를 얘기했는데 남을 빌어주고 압박감념이 있죠. 멘탈이 무당들이 참 멘탈이 좋은 거야. 왜냐면 본인도 우리 기자님들도 감독님들도 힘들면 안 해버리잖아. 우리는 힘들어도 안 할 수가 없어. 본인들이 조금 진짜 이건 아니다 그러면 도망가면 되잖아. 그리고 안 해버리고 딴 거 할 수 있잖아. 근데 무당은 딴 거 할 수 없어. 왜 얘기를 하냐? 뭔가를 하려고 하고 돈을 벌어서 어떤 무당이 그랬대. 작두에 올라가서 10년만 해라 그랬대 실령님이. 근데 10년 해놓고 사업을 했더니 쫄딱 망했대. 무당이 그래요. 저는 그게 더 힘들 것 같아요. 선생님들이 여기 오는 사람들이 진짜 힘들어서 올 거 아니에요? 아 그렇죠. 다 힘들어. 그니까. 다 힘들어. 정말 피치 못해. 오늘 뭐 진짜 한의사가 깜빵에 들어갔어. 한의사가. 그러니까 일하다가 갑자기 애들은 둘이 공부를 가르쳐야 되고 애들이 하나는 법대 가고 하나는 의사인데 그 공부를 지금 저기를 해야 되는데 엄마가 집안에서만 살림하다가 청년같이 하루아침에 남편이 그렇게 깜빵에 들어갔으니까 지금 있는 집도 팔아서 함부로 쓰면 안 돼. 그러니까 이제 고시원으로 가야 되나. 아 진짜 비극적이잖아. 그러니까. 지금 그래서 제가 이 모두가 궁금해하는 사면초가에 계시는 사주 하나를 갖고 왔어요. 좀 봐주세요. 전보라고? 네. 아 쌍팔년도 때 하는 짓을 하는구나. 영상 봐주세요. 남자야 여자야? 남자분이세요? 남자야? 네. 성씨도 몰라? 성씨는 안 알려드리는 게 좋을 것 같아요. 나 그렇게 연금을 어머니 연금을 잘 터세요. 아 성씨도 안 알려준대. 얘 남자라고 그랬지? 네. 여자라고 그랬어? 남자. 이게 이 사람이 뭐 이렇게 왜 이렇게 독사같이 들어와? 오. 독사 같고 나한테 비치는 거는 약간 파란만장하다. 파란만장해요. 그리고 기운 자체가 되게 지금 망신도 들어오고 슬럼프에 빠졌어. 슬럼프. 근데 물에서 허우덕거리지 나오려고. 네. 근데 머리는 진짜 똑똑하고 얍삽하고 총기가 있는 사람인데 토끼가 10월이면 먹을 전이 되게 많은 사람이야. 네. 근데 문제는 이 사람이 지금 성주 운이 부러진 걸로 내가 보이는데 이게 한갑성에 사업하시는 분이에요? 사업은 아니에요. 이 사람이 뭐 하는 사람이 이 무지하게 지금 사람들 주변에 되게 시끄럽게 들어오거든요. 맞아요. 지금 그래요. 네. 그쵸? 네. 시끄럽게 들어오고 머리는 따라갈 수가 없어. 이 잔머리와 이 머리 좋은 거는 따라갈 수가 없는데 이 환경적으로 이 사람 좀 왜 그런 말 있죠. 머리 좋은 또라이? 뭐 왜 우리들 그냥 머리 아주 너무 좋으면 왜 사이코패스 같은 그 독사 맞아요. 물으면 안 나. 근데 환경적으로 어렸을 때는 되게 배고픈 사람이에요. 오, 맞아요. 어? 맞아요. 그쵸? 네. 어렸을 땐 배고픈 사람인데 이 사람이 엄청 배고팠어.
그러니까 뭐라 그럴까, 부자가 됐는데 그걸 감사할 줄 몰라. 아. 그래서 부러졌어? 네. 지금 거의 그런 위기 상황이에요. 그래서 제가 갖고 온 건데. 이 사람이 누구야? 아니면 알려주면 안 돼? 조금 이따가 알려드리고 좀 더 운기를 보고 싶거든요. 이 사람이 지금 아니 근데 부러졌다고 했잖아요. 할머니가 그래. 저기 어. 신령님이 정신은 못 차려. 아 진짜. 정신은 못 차리고, 왜 우리가 그런 거 있잖아요. 부모가 막 혼내. 혼내면 그거를 반성을 하면 그게 누그러지는데 네. 막 혼내는데도 거짓말을 계속해. 아 진짜. 그러면서 빠져나가려고만 해. 아 진짜. 뭔가가 그러니까 물에서 막 허우덕거리는 걸로 보여. 빠져나가려고만 한다. 그러니까 밉상이고 더 혼나야 되고 뭐 이런 거 있잖아. 할머니가 아까 뭐라고 바로 첫 마디에 공수 주신 게 뭐예요? 이 사람? 네. 이 사람 너무 독사 같다? 독사 같고 너무 정신이 없어. 지금 정신이 없다? 그리고 근데 주변이 시끄러워. 되게 똑똑하고 명석한데 왜 이렇게 됐을까요? 운이 나쁜 거고. 지금 운때가 안 좋다? 운이 나쁜 거고, 내가 봤을 때는 운이 나쁜 것도 있고, 이 사람이 욕심이 과하다. 욕심이 많다. 욕심이 과하다. 그래서 감사할 줄을 모르고, 또 지난 날에 업이 많다라고 봐야 돼. 오. 업장이 많아. 그 업이 지금 돌아왔다라고. 그게 업장이 욕심이거든. 욕심이 과하니까 부러진 거고, 욕심이 과하니까 이 사람이 업장을 지를 수밖에 없어. 그거는 서러움이야. 서러움이고 배고픔이라고 나는 판단이 들어. 내가 배고팠기 때문에 그렇게 안 살려고 하는데, 그거를 안 살려고 하면은 조금 우리가 선행이라는 게 있잖아. 수행이 있고 네. 깨달음이 있고. 이렇게 가면은 이 사람의 이 좋은 머리와 명석한 머리와 이 독사 같은 되게 강한 사람이거든, 이 사람이. 그 강한 거를 헤쳐나갈 수가 있는데, 타고난 조상복이 없는 사주는 아니거든요. 아 그래요? 근데 왜 개천에서 용 났다고 하죠. 딱이에요. 네. 개천에서 용이 났는데 그 용을 하강이 막 빛이 태양이 막 열광이 막 들어와야 되는데, 그 들어오는 그거에서 3000% 빠졌다. 응? 아까 선생님 말한 것 중에 제일 이제 공감되는 게, 지금 거의 다 알고 계신 듯이 말씀을 해주시는데, 그 중에서도 제일 돌아오는 게 업장, 업이 돌아온다라고 하셨잖아요. 그거를 이 명석한 두뇌와 독사 같은 그걸로 이렇게 미꾸라지처럼 빠져나갈 수 있을까요? 그러니까 뭔가 업이라는 건 다시 무조건 아니 이 사람 계속 구설이 계속 돌 것 같아. 아 그래? 그 업은 무조건 벌을 한번 받아야 되는 거? 그럴 것 같아요. 부러질 것 같고, 아. 자기 그 좋은 머리로 막 이렇게 헤엄쳐 나오려고는 하지만 잘 안 될 것 같은 그런 거. 또 한 가지, 이 사람이 시운 후반에서, 그러니까 시운자에 들어오면서 빛이 났어요. 네. 이 사람이 40 후반에서 시운자에 들어오면서 빛이 났어. 근데 50 후반대서부터 59부터 이 사람이 60갑자에 가면서 65까지는 건강, 망신, 패배 들어와요. 다 들어와. 건강, 망신, 패배가 다 들어와. 그래서 조심 많이 해야 돼. 네. 내가 욕심을 가지고 넉넉하지 못해서 그동안에 쌓아놨던 거를 잃어버릴 수 있어. 나는 이렇게 점사나. 한 방에. 오케이, 알겠어요. 누군지 알려드리고 조금만 더 여쭤볼게요. 이분은 이재명 의원님. 그래, 이재명? 네. 아시죠? 모른다. 나 지금 이거 다 나갔잖아. 근데 이거 욕 처먹는다고 이러면 이 사람 좋아하는 사람들이 전화해갖고 점 똑바로 보라 그러고. 근데 선생님은 정치 색깔이 있거나 그러시지 혹시 좀 메인 나는 있는 정치가 있으세요? 나는 이 당 저 당 해도 무당이 최고고
무당천지 신명님밖에 몰라 나는. 그렇기 때문에 뭐 뉴스나 이슈 네. 뭐 이런 거 잘 모르고 그냥 어떻게 뭐 하다 보면 뉴스 볼 시간도 없고요. 뭐 유튜브에서 이렇게 좀 한 번씩 이렇게 어떻게 얻어 걸려서 그래도 뭐 그냥 중요하지 않으니까 뭐 그래 뭐남 싸우는 거 뭐 정치판이 선생님은 다 그러잖아요. 정치를 원래 정말 싫어하시는데 머리 아파. 저희도 사실 정치색이 있진 않아요. 근데 중립의 입장으로 여쭤보고 싶어서 그래요. 왜냐면 너무 지금 동화 위에 올라가 있고 지금 이 사람이 사면초가에 있는데 일단은 첫 번째로 제일 궁금한 게 있어요. 이거는 모든 국민이 궁금한 거예요. 이재명 의원이 지금 단식을 19일째 했어요. 단식을 하는 왜? 왜? 그러니까 이재명 의원의 말이 맞는지 틀리는지를 물어보고 싶은 거예요. 저는. 그러니까 아니 이재명 근데 의원은 단식은 왜 했어? 단식은 지금 정치판이 지금 우리나라가 제대로 돌아가지 않는 건 윤석열 정부 탓이다. 석고대죄해라, 사죄해라. 그리고 지금 그 오염수 방류한 거를 찬성했잖아요. 우리 정부가 그 찬성한 거 철회하고 반대해라. 그런 의미로 했다라고 하는 그 이재명 의원은 그렇게 얘기를 하고 그리고 그 반대파 분들은 저거 정치 프레임 그 자기 그 구속되는 거 막으려고 쇼하는 거다. 지금 이 구속될 지금 그런 기로에 서 있거든요. 지금 체포 동의안도 나와 있어요. 이미. 그래서 어떤 게 맞는 건지를 사람들이 제일 알고 싶은 거지 사실. 아 그러니까 이 사람이 단식을 하는 게 정말 나라를 위해서 국민들을 위해서 그렇죠. 단식을 한 거냐 네. 아니면 자기가 제명을 지금 불리할 수 있으니까 제명을 살아남으려고. 벗기 위해서 살아나기 위해서 맞습니다. 이거를 단식을 한 거냐 이거를 꽃대신당에 들고 와서 나보러 어떤 게 맞느냐 맞추려는 거지. 아니 알고 싶다 이거지. 내가 알고 싶. 그러니까 나 욕먹을 각오하고 이거 하려는 거지. 나 이거 못 맞히면 나 죽인다고 우리 집에서 계란도 갖다 놓은 사람도 있어. 어? 선생님은 그냥 진짜로 영 띄어서 신령님이 얘기해 주시는 거 그냥 그대로 얘기해 주시는 거잖아요. 선생님이 말씀하시는 게 아니라 개인적인 의견이 아니니까. 나는 무식해서요, 여러분 잘 몰라. 하지만 내 거에 어드바이스도 여러분들이 궁금한 게 있다라면 그걸 꼭 맞히는 것보단 자문을 구하면서 내가 내 입에서 나오는 신령님의 영적인 거를 내가 지금 오늘 이걸 띄운다라면 네. 저는 제 이거 소견이 아니라 제가 이거를 지금 집중을 해서 이제 말을 하는 거죠. 되게 조심스러워요. 왜냐면 맞아요. 이런 거 잘못했다가 내가 뭣도 모르고 했다가 막 전화기가 불난 적이 있었어요. 무서워갖고 잠을 못 자겠는 거예요. 욕 처먹느라고. 그래서 이런 거 별로 안 반가운데 우리 PD님이 또 갖고 왔으니까 내가 아니, 저희가 죽일 놈이지 선생님은 아무것도 모르고 그냥. 진짜 그래 진짜. 근데 참 밥 벌어먹고 살기 힘들어요 요즘. 근데 제가 봤을 때는 이거 완전히 이거 이게 밥을 안 먹고 단식 투쟁을 해서 이게 쇼맨십이다. 나 죽을 각오라. 이건 아닌 것 같아. 이건 아닌 것 같고 정부의 어떤 자기의 정치인이잖아. 직업적으로 그 열정을 갖고 하는 거지. 덤비는 거지. 열정을 갖고 덤비는 거는 이재명 씨가 맞는 것 같아요. 그거는 맞다. 그거는 맞는 것 같고 그렇잖아. 그렇지. 예를 들어서 내가 무당이야. 나 무당인데 무당으로서 내가 훌륭하게 내 나름대로의 20몇 년 동안 갈고 닦으면서 진짜 기도의 신령님한테 내가 이화정이가 능력이 없는 거지 굿하는 거나 기도하는 거나 여러분들 전 보는 거는 진짜 거짓 없이 내 나름대로의 최선을 다해서 해주는 네. 거거든. 근데 그러지 않는 무속인들이 있어. 네. 그러면 그 사람들하고 논쟁이 붙었어. 그렇죠. 그러면 싸울 수 있잖아. 네. 그러니까 이 사람이 그래서 근데 이렇게 단식까지 해야 될 필요성은 없다라고 보는데 근데 이게 조금 과하지 않았나. 그래서 거기에 뭐 100% 국민들을 위해서 100% 이 사람의 몸을 죽을 각오를 하고 젖은 갈
그것을 기약을 하고 한 거라고 100%라고는 할 수는 없어요. 근데 그게 의중이 전혀 아니라고 볼 수는 없어요. 아니라고는 아니라. 그러니까 저쪽에 뭐 윤석열 팀하고 뭐 이쪽하고 자기가 분쟁이 돋는 거는 맞잖아. 그래서 국민들이 혼란하잖아 지금 이재명 씨하고 윤석열 네. 쪽이 네. 이제 잡으러 가려고 네. 하고 막 이런 네. 빅뉴스가 나오고 지금 그러잖아. 근데 이거에 대한 게 이 사람이 투신 저기 뭐야 음식을 안 단식. 드시고 단식을 하는 거는 이 사람 나름대로의 정말 이거는 모면하기 위한 거짓은 아니라는 거지. 제가 봤을 때는. 근데 제가 영 띄우기에는 진짜 그래요, 여러분. 네, 나오는 대로 근데 말씀드릴게요. 액면 그대로 이 사람이 정말 국민들을 위해서 나 오늘 죽을 거야. 나 오늘 저승 갈게 하는 마음이 100은 아니라는 거지. 네, 네. 그러면 이걸 어떻게 얘기해야 돼? 뭐 양면성은 좀 있을 수는 있어요. 제가 그렇죠. 봤을 때. 네, 맞습니다. 양면성은 있을 수 있는데 여러분 이런 질문을 너무 궁금해하지 마. 무섭다. 무섭다. 그러니까 너무 궁금해하지 마시고 내가 봤을 때는 어찌됐든 병원에 들어가서 또 몸이 건강이 위태로워지면 또 이슈가 돼서 또 국민들이 또 좀 가슴 아플 수도 있잖아요. 좋아하시는 분들은 그 사람의 논리가 또 좋으신 분들은 또 그 힘들잖아. 그러니까 빨리 케어했으면 좋겠고요. 나라가 정말 이런 걸로 전보라고 하지 마. 나 이런 거를 전보라는 때가 제일 싫어. 아까 선생님 궁금한 게 이제 또 하나 궁금한 게 있어요. 이거는 막 정치 색깔이 아니에요. 저는 진짜 궁금해서 그래요. 왜냐면 이 사람이 아까 업이 있다고 하셨잖아요. 근데 나는 지금 윤석열이라고 네. 아니 윤석열이 아니지. 뭐지? 윤석열 대통령. 아니 윤석열 씨가 아니라 지금 이재명. 이재명 씨. 이재명 씨라고 난 몰랐잖아. 네네네. 근데 이 사람이 딱 봤을 때 되게 양파처럼 단단했거든. 돌멩이처럼. 그렇죠. 네, 단단하신 분. 근데 죽으려고 하면 살아나. 죽으려고 하면 살아나. 아, 그럼 이게 또 죽으려고 하면 죽으려고 하면 살아나. 이 사람이. 죽으려고 하면 살아나. 근데 이 사람도 욕심이 많죠. 너무 많아. 욕심이 그냥 내가 무당으로서 얘기해 줄 수 나는 이 사람보다 못난 사람인데 그래도 만약에 내 방을 내가 했다 하면 내가 얘기하면 어. 욕심을 좀 버려. 윤석열 씨 욕심을 좀 버려. 이재명. 욕심 아유 죄송합니다. 이재명 씨 욕심을 좀 버려. 좀 이제는 나이가 한갑 진갑이 이제 됐으니까 좀 넉넉하게 해서 국민들을 보살펴주면 그 좋은 머리로 더 부과가 되지 않을까요? 이렇게 말하고 싶어요. 아, 알겠습니다. 나는 그렇게 말하고 싶어요. 오케이. 응. 알겠습니다. 선생님 감사합니다. 네, 여기까지 난감한 거. 하겠습니다. 네. 네, 감사합니다.